폭염 속 교도소가 찜통이 되고 있습니다. 법무부는 올해 교정시설 냉방 설비 확대를 추진했습니다. 하지만 범죄자에게 왜 세금으로 에어컨을 설치하냐는 반발이 나오면서 사업이 잠정 중단됐습니다. 현재 대부분 교도소는 선풍기에 의존하고 있습니다. 일부 시설은 과열 방지를 위해 50분 작동 후 10분 정지하기도 합니다. 문제는 폭염입니다. 최근 한 교정시설은 수용실 내부 온도가 37도까지 올라갔습니다. 지난해에도 여러 교정시설에서 온열 질환자가 발생했습니다. 현재 법무부는 취약 수용자를 관리하고 얼음물을 지급하는 방식으로 대응하고 있습니다. 하지만 수용자 건강과 교도관들의 근무 환경까지 고려해야 한다는 목소리도 나오는데요. 여러분은 교도소 냉방 시설 확대 필요하다고 보시나요? 뉴스 소식은 오이잼